恁，恁，這麼。捷運提供現代人恁利便个生活。來聽下南四縣腔。 捷運提供現代人恁利便个生活。捷運提供現代人恁利便个生活。 捷運提供現代人這麼便利的生活。恁樣，恁樣。來聽下南四縣腔。 恁仔，恁仔。 這樣。恁樣穩定个系統正做得提高辨識个準確。來聽下南四縣腔。 恁仔穩定个系統正做得提高辨識个準確。恁仔穩定个系統正做得提高辨識个準確。 這樣穩定的系統才可以提高辨識的正確。好，今晡日大家當辛苦哦，今晡日時事學客話吼，語音新時代這个主題總算到這片，愛摎大家告一隻段落吼。客家網路學院愛摎大家講再會囉，𠊎係主持人涂志忠阿忠牯，請大家繼續來支持客家網路學院，𠊎俚還會有還較多、還較精彩个課程囉，摎大家講，正來尞囉，拜拜。